আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি ভাই বোন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন আর পরবর্তীতে অইবা, আশা করি আপনারা সব ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আর আমার লগে আমার মায়ার ভাই আছইন, আর সিলেটি অনলাইনর একজন অ্যাডমিন মোহন ভাই আমরার লগে আছইন। আসসালামু আলাইকুম মোহন ভাই। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছইন নি? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আজকে লাগের বেশি আশরা, বেশি ভালা। অনেক দিন পরে, আসলে অনেক দিন পর নায়, ব্রিটেনর মধ্যে অনেক বছর পরে আমরা একলগে দেখা অইছে। দেখা অয়, বাট সময় অয় না। সিলেটি অনলাইনর দর্শকবৃন্দরে আমরা অনেক কিছু জানাইতাম পারি না। যাই হোক, আজকে ব্যবসায়িক সেবার ব্যবসার একটা উদ্দেশ্যে আমরা সবাই একত্রিত অইছলাম। অনেক প্ল্যান আতো আইছে, ইতিমধ্যে আমরা অনেক সার্ভিস দিয়া যারাম, অনেক প্ল্যান আতো আইছে। অল্প সময়ের ভিতরে আমরার সম্মানিত শ্রোতা যারা আছইন তারা জানিলাইতা পারবা। ইনশাআল্লাহ, জাযাকাল্লাহ খাইরান। প্রথমে আপনারারে কইলাই, আপনারা আজকের লাইভর যে মেইন বিষয় যেটা অইলো গিয়া আপনারা ডিসক্রিপশনো দেখছইন, যাতে কুনু প্রাণ যাতে বিনা চিকিৎসায় মারা না যাইন। আপনারা কইতা পারইন কিতা আমরা ডাক্তারো গেলাম না কিতা, আসলে আমরা ডাক্তার নায় দুইজন, কিন্তু আমরা একটা জিনিস আমরা আয়োজন করছি, এটা অইলো গিয়া একটা অ্যাম্বুলেন্স। অ্যাম্বুলেন্সটা কিলাখান আয়োজন করছি আমরা দুইটা, যেটা অইলো গিয়া মেইন যে কারণে আমরা স্টার্ট করছি, এটা অইলো গিয়া অনেক মানুষ আছইন আমরার মাঝে, যেনে যারার অবস্থা অত খারাপ অয় অ্যাম্বুলেন্সে লইয়া, যেটা আইসিইউ অ্যাম্বুলেন্স, যেটা একবারে পুরা আইসিইউ ট্রিটমেন্ট দিয়া আপনারে এক জাগা থাকি আরো জাগাত নেওয়া লাগে। সো এই ট্রিটমেন্টটা আমরা মৌলভীবাজারর মাঝে, সিলেট ডিস্ট্রিক্টর মাঝে আছিল না। ফার্স্ট ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স আমরা স্টার্ট করছি আলহামদুলিল্লাহ। আর আমরা লন্ডন থাকি মাত্র আমরা আটজন ভাই, আমরা 10 জন আছলাম, 10 জন থাকি দুইজন তারার অসুবিধার কারণে হয়তো আমরা এখন লগে নাই, কিন্তু আমরা আছি এখন আটজন আলহামদুলিল্লাহ। আমরা এই আটজনে মিলিয়া আমরার একমাত্র উদ্দেশ্য অইলো গিয়া, আল্লায় তো আমরারে টেকা পয়সা এনাফ দিছইন, আমরা চলতাম পারাম, খাইতাম পারাম, ওটাউ এনাফ, মানে কেউর আত পাতানি লাগের না। কিন্তু আমরা অনেক মানুষ আছইন যারার এই চিকিৎসার লাগি একটা সহযোগিতা দরকার। আর একটা অ্যাম্বুলেন্স নিতে অইলে, এটা মোহন ভাই আরো লাইভো কইছইন সিলেটি অনলাইনো, দেখা যায় সিলেট থাকি কউক্কা মৌলভীবাজার থাকি যাইতে একটা আইসিইউ অ্যাম্বুলেন্স ঢাকার মাঝে 50,000, 60,000, কুনু কুনু সময় 70, 80,000 টেকার মতো আপনার গেছে। জানি না আপনারা আমার সাউন্ড ঠিক মতো হুনরা নি, আমি মাইকর জোর লাগাই আপনারারে, এখন দেখউক্কা চাইন হুনা যার নি। অনেক সময় আছে দেখা যার আপনার এই 50, 60,000, 70,000 টেকা চার্জ করা অইতো। তো আমরা চিন্তা করলাম যে না, আমরা সেবাও অইলো আর মানুষর উপকার অইলো, কিতা করা যায়। তখন আমরা এই আইসিইউ অ্যাম্বুলেন্সটা, ইনসানিয়া ICU ambulance start করছি আলহামদুলিল্লাহ। আমরা এই আটজন ভাই এখনকু আমরা আছি আলহামদুলিল্লাহ। আপনারা আমরার লাগিয়া তিনটা জিনিস করবা। এক নম্বর অইলো গি দোয়া করবা, যাতে আমরা যে নিয়তে আরম্ভ করছি মানুষর সেবা করতাম, আমরা 60,000, 70,000 টেকা আমরা লাভর দরকার নাই, যে কষ্ট আছে কুনু সুরত কষ্ট যদি গিয়া আমরা সকলতা মিলিয়া কাভার অই যায় আর চলি যায় আলহামদুলিল্লাহ, ওটাও আমরার লাগিয়া শুক্রিয়া। আমরা যদি এখান থাকি লাভ করিয়া আমরা সংসার বানাইতাম, ফ্যামিলি খাইতাম, চলতাম, দরকার নাই আলহামদুলিল্লাহ। আপনারা অনেকে আমরারে চিনরা, আমরার দরকার নাই আলহামদুলিল্লাহ, আল্লায় আমরারে দিছইন, চলতাম পারাম। ওটা অইলো গি এক নম্বর, আমরার লাগি দোয়া করবা, আল্লায় আমরারে যে নিয়তে ঢুকাইছইন, এই নিয়তটা যেন আমরার সহি থাকে, আমরা সব পার্টনার অকলর মাঝে আল্লায় যেন মহব্বত রাখইন। দুই নম্বর জিনিসটা আপনারা যেটা করবা, আপনারা শেয়ার করবা, আপনারা শেয়ার করবা। সিলেট ডিস্ট্রিক্টর মাঝে যদি কুনু মানুষর আইসিইউ অ্যাম্বুলেন্স দরকার কিংবা জেনারেল অ্যাম্বুলেন্স দরকার, প্লিজ আপনারা ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স কিংবা সিলেটি অনলাইনে আমরার লগে যোগাযোগ করবা, আমরা যে কুনু অ্যাডমিন ভাইয়াইন্তর লগে যোগাযোগ করবা, আমরা আপনারার ব্যবস্থা করি দিমু। অন্য জাগা থাকি অবশ্যই অবশ্যই আপনারা ভালা সেবা পাইবা, উন্নত অ্যাম্বুলেন্স পাইবা, উন্নত সার্ভিস পাইবা। প্রাইসও আপনারা চেক করবা, আমি এখন কইতাম নায় কতখান কম পাইবা কিংবা বেশি পাইবা। আপনারা চেক করিয়া বাদে আপনারা টেস্ট করবা, তখন আপনারা বুঝতা পারবা কতখান উপকার অইবা। তিন নম্বর যে জিনিসটা অইলো গি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলো গি, যদি কুনু মানষে ভালা কাম করে, আমরা তারে সহযোগিতা করতাম, টেকা দি, পয়সা দি, আইডিয়া দিয়া সহযোগিতা করতাম। এটা যদি পারি না, অ্যাটলিস্ট তার লাগি আমরা দোয়া করতাম। সো আপনারা এই যে জিনিসটা জানছইন, আপনারা ফেসবুকো হাজার হাজার মানুষ আছইন, প্লিজ আপনারা শেয়ার করিয়া অন্যজনরে জানার সুযোগ করি দিবা। সিলেট ডিস্ট্রিক্টর মাঝে ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স একটা আছে, যেখান থাকি আপনারা অবশ্যই অন্যখান থাকি ভালা সার্ভিস পাইবা, বেটার সার্ভিস পাইবা, ডাক্তার লগে থাকবা, নার্স লগে থাকবা, আপনারে লইয়া যাইবা। ইনশাআল্লাহ পয়সাটাও আপনার মানে কতখান কম থাকবো অখন কইরাম না। আরোখান আপনারারে কই, আমার লগে মোহন ভাই খালি সিলেটি অনলাইনর অ্যাডমিন নায়, তাইন অইলা গি আমার লগে, তাইন অইলা গি একজন ডাইরেক্টর, আমরা ইনসানিয়া আইসিইউ অ্যাম্বুলেন্সর, আমি একজন আছি ডাইরেক্টর, আমরা আরও আছইন ছয়জন ভাই ডাইরেক্টর। আপনারা সবর লাগি দোয়া করবা, আমরা সবর অউ জিনিসর লাগি দোয়া করবা, আল্লায় যাতে কবুল করইন। আর আইসিইউ অ্যাম্বুলেন্স সম্পর্কে আমি মোহন ভাইরে কইমু কইতা, তখন তাইন আরো ভালা ঠিকানে কইতা পারবা। কউক্কা চাইন একটু আইসিইউ অ্যাম্বুলেন্স যারা বুঝরা না, তারা একটু কউক্কা চাইন, প্লিজ। আসলে অনেকের হয়তো, অনেকে বুঝরা না যে আইসিইউ অ্যাম্বুলেন্সটা কোন সময় দরকার, কোন সময় প্রয়োজন আইসিইউ অ্যাম্বুলেন্সটা। আসলে বর্তমান সময়ে দেখা যাচ্ছে সবচেয়ে বেশি মানুষ মারা যার heart attack, brain stroke অইয়া। হার্ট অ্যাটাকটাই বেশি দেখা যায় সারা বিশ্বে, শুধু বাংলাদেশ নায়, উন্নত বিশ্বের সবগুলা দেশের মধ্যে চালাইয়া হার্ট অ্যাটাকে বেশি মানুষ মারা যারা। একটা হার্ট অ্যাটাকর পেশেন্টরে যত দ্রুত সিসিইউ সাপোর্টে একজন অভিজ্ঞ নার্স, একজন অভিজ্ঞ আইসিইউ মেডিকেল অফিসারের মাধ্যমে, মানে সর্বোচ্চ সর্বাধিক যে সাপোর্টটা আছে ইউজ করিয়া যদি আপনে সঠিক সময়ে আপনে সিসিইউ শিফট করতা পারইন, তাইলে মনে করবা সেখানে মৃত্যুর হারটা অনেকটা কমিয়া অয়। কারণ একটা পেশেন্ট যখন হার্ট অ্যাটাক করে, তখন যদি তার, আপনার হার্ট রেটটা কিতা আছে, তার প্রেশারটা কিতা আছে, সব কিছু জানার প্রয়োজন অইলে আপনার আইসিইউ অ্যাম্বুলেন্স দরকার। সো আইসিইউ অ্যাম্বুলেন্সে সাধারণত আমরার অনেক সময় মৌলভীবাজার থাকি সিলেট উন্নত চিকিৎসার লাগি যাওয়া লাগে, অথবা সিলেট থাকি ঢাকাত উন্নত চিকিৎসার লাগি যাওয়া লাগে। সেই ক্ষেত্রে আমরা বিগত ডিসেম্বর থাকি আমরা সার্ভিস দিয়া যারাম। আলহামদুলিল্লাহ, আমরার যথেষ্ট সুনাম রয়েছে। আমরা সার্ভিসটা যে এমনভাবে দেই, আমরার সার্ভিসটা যে ঘুম অঘুম এটা দেখা হয় না। 24/7। 24 hour service. এবং আমরার সার্ভিসটা ইতিপূর্বে যারা নিছইন তারা কইতা পারবা যে আমরার সার্ভিসটা কিতা। আমরার ডক্টর, মেডিকেল টিমর সার্ভিস, আমরার গাড়ির স্টাফর সার্ভিস, আমরার মালিক পক্ষর সার্ভিস, সব কিছুর পরে অইছে আমরা যে টাকাটা নেই, এটা কিন্তু অন্যান্য কোম্পানির থাকি অনেক কমে এবং আমরা সর্বাধুনিক। আল্লাহু আকবার। এবং সর্বাধুনিক এবং অনেক অল্প খরচ। অনেকে আবার এটাও কয় যে এত অল্প খরচে যাইরা কিতা, মনে হয় গাড়ি কোয়ালিটি বালা নায় বা ইনস্ট্রুমেন্ট বালা নায়। নো, চ্যালেঞ্জ। আমরারটা অসাধারণ এবং আমরা কেনে অল্প খরচে যাইরাম। ভাই, নিজর গুণ তো সবে গায় না, আমি আপনে ডাইরেক্টর, এখন ডাইরেক্টরে তো নিজর গুণ গাইমু। তার প্রমাণ কিতা একটু কইবা নি, মানষে অসংখ্য আমরার ইনসানিয়া আইসিইউ অ্যাম্বুলেন্সর পেজো গেলে অসংখ্য প্রমাণ আপনারা পাইবা আছে। এবং যদি কেউ কইন যে এরকম কোনো প্রমাণ দেইন, আমরা সরাসরি তারার নাম্বার দিয়া দিলাইমু, যারা ইউজ করছইন, প্রথম যারা রুগী ইউজ করছইন, এখন পর্যন্ত যারা করছে, আমরার সব ডাটাবেজ আছে। এবং শুধু আমরার পেশেন্ট শিফট করিয়া দিয়া আমরার দায়িত্ব শেষ নায়, কিন্তু আমরা পেশেন্ট শিফট হওয়ার পরে আমরা তারার লগে যোগাযোগ রাখরাম, সব ঠিক আছে নি, মানে কন্টিনিউ তারার লগে যোগাযোগ। আচ্ছা মোহন ভাই, একটা কোয়েশ্চেন জিকাইলাই, ডাইরেক্টর হিসেবে আমি জানতাম, আমার ভিউয়ার্স অকল অনেকে জানতা না কিবা। অখন ধরউক্কা পেশেন্ট লইয়া যাওয়াত গেলে হায়াত মউত আল্লাহর গেছে আছে, অই যিতো পারে, একটা দুর্ঘটনা ঘটি যিতো পারে, মউত অই যিতো পারে রাস্তার মাঝে, অ্যাম্বুলেন্সর মাঝেও। তখন আপনার গেছ থাকি অত 60 হাজার, 70 হাজার, 50 হাজার টেকা, 40 হাজার টেকা ফুরাইয়া নিলা, তখন এই অবস্থা কিতা আপনারা, অনেকর ইলাখান ঘটনা আইছে মিডিয়ার মাঝে, লাশ অ্যাম্বুলেন্সো রাখিয়া কইছইন, "আগে পয়সা দেও, বাদে লাশ বার করবায়।" এই ক্ষেত্রে আমরার গেছ থাকি কিরকম সুবিধা আছে একটু কইবা? খুবই সুন্দর প্রশ্ন করছেন আমিনুর ভাই। আসলে এটা অনেকের মধ্যে প্রশ্ন আছে এবং অনেকেও জানইন এটা আমরা কিতা করছি। আচ্ছা। আইসিইউ অ্যাম্বুলেন্সো হারাইলেই যে মানুষ বাঁচি যাইবো এরকম কোনো কথা নাই। একটা হসপিটালর আইসিইউ যা যা থাকে, আমরার আইসিইউ অ্যাম্বুলেন্সো তা তাই আছে। এবং এই সাপোর্টটা কিন্তু আমরা দেওয়ার লাগি আমরার অভিজ্ঞ টিম, অভিজ্ঞ ডক্টর সবাই আছইন। ডাক্তার সাহেব গাড়িত থাকইন, ডাক্তার অ্যাম্বুলেন্সো গাড়িত। এবং একমাত্র বাংলাদেশো আমরাই প্রথম যে আমরার ডক্টর রুগীর ধারো বইয়া যাইন। আল্লাহু আকবার। আর চ্যালেঞ্জ, অন্য সব অ্যাম্বুলেন্সো ডক্টর সামনের সিটো বইয়া যাইন। আমরার চ্যালেঞ্জ, এখন পর্যন্ত কোনো ডাক্তার সামনের সিটো বইয়া গেছইন না। রুগীর মাথার কাছে যে সিটটা আছে ডক্টরর লাগি নির্দিষ্ট করিয়া দেওয়া, তাত বইছইন। আচ্ছা, আমার ভাইয়ের প্রশ্ন আছিল যেটা, যে অনেক সময় পেশেন্ট তো মারাও যাইতে পারে। এমনও পেশেন্ট মারা গেছে, এমনও পেশেন্ট আমরার গাড়ি দিয়া গেছইন যারা আমরারে ফুল পেমেন্ট করি লাইছইন, করার পরে আমরা শ্রীমঙ্গল ক্রস করতাম পারছি না, অ্যাক্সিডেন্ট অই গেছে। আমরা যথেষ্ট সাপোর্ট দেওয়ার, তারা জানইন, আমরার টিমে ব্রিফিং করিয়া তুলছইন। আবার যখন আমরা লাশটা আনিয়া দিছি, তখন তারা, আমরা যখন দেখলাম যে আমরার যে কষ্ট অইছে শ্রীমঙ্গল থাকি সিলেট পর্যন্ত, আমরা অউ কষ্টটা তারারে রাখিয়া বাকিটুক ফিরত দেওয়া, সুবহানাল্লাহ। নিতা চাইরা না, তারা জোর করছইন। শ্রীমঙ্গল বাড়ি, এরকম রেকর্ড অনেক আছে। এবং তাইন একজন প্রশাসনিক সরকারি কর্মকর্তা আছলা, পুলিশ বাহিনীত আছলা। তান ফ্যামিলি, তান ভাই, আমি নিজে মাতছি, কইছইন, "ভাই, আমরা," আমি কই, "দেখইন, দাবি রাখলে তো আমরা টেকা আপনারে ফিরত দিতাম কেমনে? আল্লাহু আকবার। আমরা ডিরেক্টররা এই টেকা দিয়া ঘর চালাইতাম না, সংসার চালাইতাম না। আলহামদুলিল্লাহ। আমরা যেতটুক লভ্যাংশ হয়, হ্যাঁ, একটা লভ্যাংশ করা লাগবো ভাই। আজকে এই 50-60 লাখ টেকা খরচ দিয়া আমরা একটা প্রজেক্ট করছি, এখন এটার মেইনটেনেন্স খরচ যদি না বার অয়, তাইলে তো আমরা সামনে আগাইতাম পারতাম না।" এবং ওটাই যে আমার ভাইয়ের যে প্রশ্ন আছিল যে কোনো পেশেন্ট যদি খারাপ যায় বা মারাও যায়, সেক্ষেত্রে আমরা কিতা করি? আমরা শুধু কস্টটা নেই, যে কস্টটা আছে, অউ কস্টটা দিয়া এমনি ভাই নাম মূল্যে আমরা যাই। আচ্ছা, সেকেন্ড কথা অইলো, আজকে যে আমরার মিটিং অইছে, আজকের মিটিংও আমরার যেটা আইছে যে আমরা তো মৌলভীবাজার বেস থাকি কাজ করতাম সারা সিলেট বিভাগও। ইনশাল্লাহ অচিরেই সুদূর, ইনশাল্লাহ অচিরেই সিলেট বিভাগও, মেইন সিলেট সদরে আমাদের আরেকটি অত্যাধুনিক আইসিইউ গাড়ি আসতেছে। ইনশাআল্লাহ। ইনশাল্লাহ। আজকের মিটিংয়ে আমাদের ডিসিশন হইছে, ইনশাল্লাহ। ইনশাল্লাহ অচিরে খুব অল্প সময়ে অত্যাধুনিক, নামটাও বলে ফেলি, Grand cabin গাড়ি আসতেছে। ইনশাআল্লাহ। ইনশাআল্লাহ। আপনারা এখন কইতা পারইন বলে, আমিনুর চৌধুরী ভাই আর মোহন ভাই, আপনারার কিতা লাভ, আপনারা ডাইরেক্টর অকলর? আমরার লাভ অইলো গিয়া কয়েকটা। এর ভিতরে একটা লাভ অইলো গিয়া রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানষে যদি কুনু বেমারিরে গিয়া ভিজিট করইন, 70,000 ফেরেশতায় তান লাগি দোয়া করইন। সকালে ভিজিট করলে রাইতকে পর্যন্ত 70,000 ফেরেশতায় দোয়া করইন, রাতকে গিয়া ভিজিট করলে ফজর পর্যন্ত 70,000 ফেরেশতায় দোয়া করইন। আল্লাহু আকবার। ভাই অকল, প্লিজ একবার সুবহানাল্লাহ লিখিয়া দিবা। তো আমরার লাভ অইলো গি, আমরার ই অ্যাম্বুলেন্স করার কারণে তো গি আমরার ডাক্তার সাব, অ্যাম্বুলেন্সর ব্রাদার আছইন, ড্রাইভার সাব আছইন, কিংবা আমরা যোগাযোগ করতাম পাররাম, তারারে গিয়া দেখরা, তো ইটার সওয়াব আমরা পাইরাম, এক নম্বর। দুই নম্বর লাভ অইলো গি, অনেক জাগাত তারা 70,000-এ, 80,000-এ, 50,000-এ তারা গেছইন। এখন আমরার ইখানো তারা দেখা যাইবো আরো প্রায় 5,000, 10,000, 15,000 টেকা বাঁচাইতা পাররা, একজন মানুষর উপকার অর। এই জিনিসটা অইলো গি আমরার লাভ, আলহামদুলিল্লাহ, তারা আমরার লাগি দোয়া কররা। তিন নম্বর যে জিনিসটা অইলো গি আমরার লাভ, যে মানুষরে আপনে উপকার করবা, মনো রাখইন জানো, মানুষরে জানি বিপদর সময় তারে যে উপকার করবা, এই উপকার জীবনে ভুলতো না। আপনারে প্রত্যেক সময় কান্দিয়া চকুর পানি ফালাইয়া দোয়া করবা। তো আমরার লাগি মানুষে দোয়া কররা, এটাই আমরার লাভ। দুনিয়ার যে লাভ নানি, আলহামদুলিল্লাহ, আমরার আল্লায় আমরারে দিছইন, আলহামদুলিল্লাহ। দোয়া করবা, আল্লায় দিতা, মনটারে আরো বড় করি দিতা, আরো উপকার করতাম পারতাম। আমরার already ICU ambulance আছে, নর্মাল অ্যাম্বুলেন্স আছে, আমরার ডায়াগনস্টিক সেন্টারও আছে, আলহামদুলিল্লাহ। আপনারা যদি চাইন, গিয়া চেক করি দেখবা, অইন্যখান থাকি কম কি না, না বেশি। মানুষর যদি সেবা করা যায়, আলহামদুলিল্লাহ, দোয়া করবা। আজকে আর বেশি মাতরাম না, যাইতাম গি অইবো, আমার ট্রেইনর টাইম অই যার, আমি আরবার যাওয়াগি লাগবো। সো আপনারা দোয়া করবা, মাতে কথায় ভুল অইলে মাফ করবা। আপনারা যদি কুনু আত্মীয় স্বজন কিংবা আমারে যেরা চিনইন পার্সোনাল, মোহন ভাইরে চিনইন কিংবা আমরার আইসিইউ অ্যাম্বুলেন্সর যে কুনু ডাইরেক্টর সাবরে আপনারা যদি চিনইন, প্লিজ তারার লগে আপনারা আত্মীয় স্বজন, ফ্যামিলির বন্ধু যেরা আছইন, আপনারা যোগাযোগ করবা। ইনশাআল্লাহ যত সকাল পারা যায় আপনারা এই সেবাটা দেওয়া অইবো। আর নায় আপনারা আমরা আইসিইউ অ্যাম্বুলেন্সর যে ডিটেলসটা আমি আছে মোহন ভাইরে কইমু, 1 মিনিটে কইলিতা। আর আমি অখান কইমু, আপনারা যেরা আমারে পার্সোনাল চিনইন কিংবা সিলেটি অনলাইনও চিনইন, সিলেটি অনলাইনর ইনবক্সও যদি যোগাযোগ করইন, ইনশাআল্লাহ আপনারে ইটার ব্যবস্থা করি দিমু। সিলেট ডিস্ট্রিক্টর যে কুনু জাগাত আইসিইউ অ্যাম্বুলেন্স দরকার কিংবা জেনারেল অ্যাম্বুলেন্স দরকার, প্লিজ আপনারা যোগাযোগ করবা। আর মোহন ভাই, আপনে আমরারে কুইকলি কইতা পারবা নি একটু কিলাখান যোগাযোগ করা যায়? আচ্ছা, ইজি। আমরা ইনশাল্লাহ মেসেজও, আমরা একটা কমেন্টও আমরা ডিটেলসটা দিয়া দিমু। ইনশাআল্লাহ। তারপরেও এখন তো সোশ্যাল মিডিয়ার যুগ। ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স ফেসবুকও মারলে বাংলায় আপনারা পাইলাইবা, সম্পূর্ণ নাম্বার দেওয়া আছে। এবং সিলেটি অনলাইনর মেসেঞ্জারও গিয়াও আপনে কইলে পাইবা যে কোনো প্রয়োজন। মনে রাখবা ভাই, আজকের লাইভটা শেয়ার করিয়া রাখি দিবা। কিতার লাগি, এই মুহূর্তটা যখন আয় তখন আপনার সময় থাকে না। আপনে কেউর কাছে আপনে মোবাইল গিয়া ঢুকে যে আমি বার করি নাম্বারটা, এই সময়টা আপনে পাইতা নায়। টোটালি পাওয়া যাইতো নায়। দালাল অকলও আছে। জি। সো আমরা সরাসরি, আমরার হটলাইন নাম্বার আছে, আমরার মেসেঞ্জার গ্রুপ, আমরার লগে সরাসরি যোগাযোগ করবা। আমরা দালাল ভিত্তিক ভাবে চলি না, এবং সত্যি কথা যেটা হইছে, আমরা সার্ভিসটা ফার্স্ট দিতাম চাই। আলহামদুলিল্লাহ। এবং যেটা দিয়া আমরা যে আনন্দটা পাইছি, এই আনন্দটা আমরা যতটুকু পাইছি, মনে হয় না অন্য কেউ পাইছে। সুবহানাল্লাহ। আমরার যে রেট আছে, কেউর হুকুমে, কেউর অনুমতিতে, কেউর অনুরোধে রেট কমতো নায়, রেট বাড়াইতাম নায়। হ্যাঁ। আমরা রেট বরং চেষ্টা করমু। এখন ভাই যে খরচ কন্টিনিউ, জি। তারপরে কিন্তু আমরা যে রেট স্ট্যান্ডার্ডে যাই, এটা, হ্যাঁ, এখন প্রশ্ন করতে পারেন, ভাই, আপনারা কতয় যাইন? নো ভাই, আপনার পেশেন্টের সাপোর্ট কিতা দরকার? দরকার, yes. আমার ডাক্তার লাগবো না, আমার নার্সে লইয়া যাইতে পারবো। Yes. আমার ভেন্টিলেটর লাগবো না, আমার কার্ডিয়াক মনিটরে যাইতে পারবো। আচ্ছা। যদি আমার কার্ডিয়াক মনিটরে যায়, আমার নার্সে লইয়া যায়, সেখানে তো আমার খরচ কম, আমি কমে যাইতাম গি পারমু। সুবহানাল্লাহ। 30-35 হাজার টেকা আমি যাইতাম গি পারমু। সুবহানাল্লাহ। কিন্তু আমার খরচ কম। এখন যদি আমার লাইফ সাপোর্ট লাগে, সব কিছু যদি ইউজ করা লাগে। ডাক্তার কিতা ভাই, খালি আপনার নামে ডাক্তার না রিয়েল ডাক্তার? অখান একটু কইবা। আমরার প্রত্যেকটা ডাক্তার জি। সিলেট রাকিব রাবেয়া, ঢাকাত বিভিন্ন প্রতিষ্ঠান, উসমানী, তারপরে নর্থ ইস্ট, এগুলার হচ্ছে আইসিইউ ডিপার্টমেন্টের মেডিকেল অফিসার। মাশাআল্লাহ। আপনারা হয়তো দেখুন, আমরা প্রতিটা পোস্ট কিন্তু ডাক্তারের ছবি সহ দেওয়া হয় এবং ফুল গাড়ির সিসিটিভি ফুটেজ, গাড়ির ভিতরে ডাক্তাররা কিতা কররা, মানে ডাক্তারের ব্যাপারে তো আমরা তদন্ত করতাম পারতাম না, বাট কোনো পেশেন্ট যে নামিয়া কইতা যে আপনার ডাক্তারে ট্রিটমেন্ট করছেন না, ও কারণে অ্যাক্সিডেন্ট হয়ে গেছে, full video footage লইয়া যাইবা। আমরার প্রত্যেকটা ডাইরেক্টরে লন্ডন থাকি আমরা মনিটর করি, এই অ্যাম্বুলেন্স লইয়া যাইরা যেনে কুয়াই যাইরা, কতখান উবাইছইন নি, কিলাখান যাইরা, সম্পূর্ণ ট্রিটমেন্ট ঠিক মতো অর কি না অর, অ্যাম্বুলেন্সর ভিতরে কিতা অর না অর, সম্পূর্ণ এটা রেকর্ড অর। কতদিন মতো রেকর্ড থাকে? এটা আমরা 7 ডেজ পর্যন্ত থাকে। 7 ডেজ পর্যন্ত ভিতরে আপনারা যদি কোনো কমপ্লেইন দেন যে আপনার ওই ড্রাইভারে সার্ভিস দিছইন না, আপনার ও নার্সে আপনার ও বেয়াদবি করছইন, আমরা তাৎক্ষণিক সাথে সাথে ভিডিও ফুটেজ আপনারা দিয়া দিতাম পারবো। সুবহানাল্লাহ। শুধু আপনারারে নায়, সোশ্যাল মিডিয়ায় প্রকাশ করে দিতাম পারবো। আপনারা কন্টিনিউ পাইবা। ভাই, আমরার আসলে সময় খুবই কম, আমরা আইতাম আছলাম আরো সময় লইয়া, বাট আমরার মিটিংর কারণে দেরি হয়ে গেছে, নেক্সটে আইমু। সবাই ভালা থাকবা। আমরা চাই না কেউর এটা লাগুক, বাট কেউর লাগলে আপনারা এই লাইভটা শেয়ার করিয়া রাখবা, তারা এটা জানিয়া রাখবা যে কোন জায়গা থাকি এটা পাওয়া যাইবো। সবাই ভালা থাকবা, দোয়া করবা। আবারও সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জাযাকাল্লাহ খাইরান। আর বেশি বেশি করি আপনারা পড়বা আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া। এই দোয়াটা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান চাচারে শিক্ষা দিছলা, যেনে চাচায় কইছলা বুলে, "চাচা, অত ছোট দোয়া, আমারে আর একটু বড় কিছু শিক্ষা দিয়া যাউক্কা।" তখন তাইন ইটা কইছলা, এই দোয়া হয়তো ছোট অইতে পারে, কিন্তু ইটার পাওয়ার অনেক বেশি। তো আপনারার গেছে আমার রিকোয়েস্ট থাকবো, আপনারা প্লিজ এই দোয়াটা বেশি করি পড়বা। দোয়াটা অইলো কিতা, আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া। আর আপনার আত্মীয় স্বজন, ফ্যামিলির কেউ যদি বেমার থাকইন, প্লিজ আপনারা গিয়া তানরে দেখবা গিয়া, কারণ বেমারি দেখার মাঝে সকালে গিয়া যদি দেখইন, বিকালে পর্যন্ত 70,000 ফিরিস্তায় আপনার লাগি দোয়া করবা, আর বিকালে গিয়া দেখলে সকাল পর্যন্ত 70,000 ফিরিস্তায় আপনার লাগি দোয়া করবা। আর আপনারা আমরার লাগি দোয়া করবা, আল্লাহ যেন আমরার এই মেহনতরে কবুল করইন। আর আমরা আপনার লাগি দোয়া করি, আপনার শেয়ারর কারণে কুনু মানুষর যদি এই অ্যাম্বুলেন্সটা সার্ভিস লাগে আর তারার উপকার অয়, আলহামদুলিল্লাহ, জাযাকাল্লাহ খাইরান। আর আপনারা প্লিজ চেক করবা, আপনারা দরকার পড়লে একদিন চেক করি দেখউক্কা, এই অ্যাম্বুলেন্সও, আইসিইউ, ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স নেওয়ার বাদে আপনারা কিরকম সার্ভিস পাইছইন, কিলাখান দেখছইন না দেখছইন, বাদে আপনারা বুঝতা পারবা ইনশাআল্লাহ, কথায় আর কামে ঠিক আছে কি না না। আর আপনারা আমরারে অ্যাডভাইস করবা, আপনারা আমরারে আইডিয়া দিবা, কিলাখান করলে আমরা আরো ইমপ্রুভ করতাম পারি আমরার এই সার্ভিসটা। আমরার লাগি দোয়া করবা, জাযাকাল্লাহ খাইরান। মাতে কথায় ভুল অইলে মাফ করবা, জবানো জিকিরে জারি রাখবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আজকে আমরা লাইভর মাঝে কইছলাম সকালে, লন্ডন দেখাইছলাম, যেনে আমি এখন জানাজা যাইরাম, আমি জানাজাটা পড়ছি, আলহামদুলিল্লাহ, জানাজা শেষ অইছে, বাদে আমরার এই মিটিংও অই গেছে। তো দোয়া করবা, যার জানাজাত আইছলাম, আল্লাহ যেন তানরে জান্নাত দান করইন। আমরার আত্মীয় স্বজন মুমিন মুসলমান যেরা মারা গেছইন, আল্লাহ সবরে জান্নাত দেউক্কা, আর যেরা দুনিয়াত আছইন, আল্লাহ সবরে নেক হায়াত দেউক্কা, আর মৌতর সময় আল্লাহ কলিমা সহিত ইমানের সাথে আল্লাহ আমরারে মৌত দান করউক্কা, এই দোয়া করবা। যেরা বেমার অসুস্থ বেশি থাকইন, তারার কানর মাঝে বেশি বেশি করি, তারার সামনে লা ইলাহা ইল্লাল্লাহর জিকির করবা। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা। যেহেতু আমরার গাড়ির থোড়া টাইম আছে কইলেই, এই মুহূর্তে আমরার একটা পেশেন্ট শিফট অর মৌলভীবাজার থাকি ঢাকাত, খুবই ক্রিটিক্যাল, সবাই দোয়া করবা। মেইনলি দোয়ার লাগি আপনারারে জানানির লাগি আইছি। এই মুহূর্তেই ফোনটা আইছে, খুবই ক্রিটিক্যাল একটা পেশেন্ট নিয়া 1 ঘন্টা পরে আমরার টিম ঢাকার উদ্দেশ্যে রওনা দিব। সবাই দোয়া করবা। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।